తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. దేశ రాజధాని ఢిల్లీని భారీ వర్షాలు ముంచెత్తుతున్నాయి. నిన్న రాత్రి నుంచి కురుస్తున్న కుంభవృష్టితో పలు లోతట్టు ప్రాంతాలు ఇప్పటికే జలమయమైనట్లుగా కూడా మనకు తెలుస్తోంది. రహదారులు నదులను తలపిస్తున్నాయి. ఇవాళ కూడా భారీ వర్షాలు కురిసే అవకాశం ఉన్న నేపథ్యంలో వాతావరణ శాఖ రెడ్ అలర్ట్ అయితే జారీ చేసింది. మరోవైపు వర్షాల నేపథ్యంలో విమాన సర్వీసులకు తీవ్ర ఆటంకం కలుగుతోంది. ఇప్పటికే 200కు పైగా విమానాలు ఆలస్యమయ్యాయి. ఇక వర్షం కారణంగా కన్నౌట్ ప్యాలెస్, మధుర రోడ్, భారత్ మండపం తదితర ప్రాంతాల్లో భారీగా నీరు చేరింది. దీంతో వాహనదారులు, స్థానికులు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఢిల్లీ అంతర్జాతీయ విమానాశ్రయం నుంచి రాకపోకలు సాగించి దాదాపు 210 విమానాలు ఆలస్యంగా నడుస్తున్నాయి. వర్షాల నేపథ్యంలో ఢిల్లీ ఎయిర్పోర్ట్ అడ్వైజరీ జారీ చేసింది. విమాన సర్వీసులకు సంబంధించి ప్రయాణికులు ఎప్పటికప్పుడు తమ ఎయిర్లైన్ల నుంచి తాజా సమాచారాన్ని తెలుసుకోవాలని కూడా సూచించింది. అటు ఇండిగో, స్పైస్ జెట్ వంటి సంస్థలు కూడా అడ్వైజరీని విడుదల చేశాయి. ప్రతికూల వాతావరణం కారణంగా విమానాలు ఆలస్యంగా నడుస్తున్నాయని, ప్రయాణికులు సహకరించాలని కూడా ఆయా సంస్థలు కోరుతున్నాయి. ఇటు మరోవైపు చూస్తే భారీ వర్షాల కారణంగా జైత్పూర్లో గోడ కూలిపోవడంతో 7 ప్రాణాలు కోల్పోయారు. ఈ మృతుల్లో 2 మహిళలు అలాగే 2 చిన్నారులు ఉన్నట్లుగా కూడా మనకు తెలుస్తుంది. మరికొంతమంది శిథిలాల కింద చిక్కుకున్నట్లుగా కూడా సమాచారం. గాయపడిన వారిని ఆసుపత్రికి తరలించారు. రంగంలోకి దిగిన పోలీసులు, అగ్నిమాపక సిబ్బంది ప్రస్తుతానికైతే అక్కడ సహాయక చర్యలు అయితే కొనసాగిస్తున్నట్లుగా తెలుస్తోంది. ఇప్పటికే వర్షం కారణంగా ఢిల్లీలో కీలక ప్రాంతాలు వరద బారిన పడినట్లుగా కూడా తెలుస్తోంది. అందులో ఆర్కేపురం, శాస్త్రి భవన్, మోతీబాగ్, కిద్వాయి నగర్, భారత్ మండపం, గేట్ నెంబర్ 7, మధుర రోడ్డు వంటి ప్రాంతాలు కూడా ఇప్పటికే జలమయమైనట్లుగా కూడా మనకి తెలుస్తోంది. ఢిల్లీని వర్షాలు ముంచెత్తుతున్నాయని కూడా చెప్పుకోవచ్చు. ఇప్పటికే అధికారులు రెడ్ అలర్ట్ అయితే జారీ చేశారు. 100కు పైగా ఫ్లైట్స్ అయితే ఇప్పటికే ఆలస్యంగా నడుస్తున్నట్లుగా కూడా తెలుస్తోంది. ఇంకా వర్షాలు పడే అవకాశాలు కూడా ఉన్నాయి, జాగ్రత్తలు తప్పవు అని కూడా అక్కడ వాతావరణ శాఖ అధికారులు అయితే చెప్తున్నారు. ఢిల్లీలో గరిష్ట ఉష్ణోగ్రత 33 డిగ్రీల సెల్సియస్ వరకు ఉండొచ్చని, కనిష్టం 25 డిగ్రీల సెల్సియస్ ఉండే అవకాశం ఉందని కూడా ఐఎండీ చెప్తోంది. శుక్రవారం రోజు ఢిల్లీలో గాలి నాణ్యత కూడా 116గా నమోదైందని కూడా చెప్తున్నారు. ఇక మిగతా ప్లేసెస్లో కూడా భారీ వర్షం కురిసే అవకాశం ఉంది. అత్యవసరం అయితే తప్పితే బయటకు రావద్దు అంటే కూడా ఢిల్లీకి అధికారులు రెడ్ అలర్ట్ని అయితే జారీ చేశారు. టోటల్గా అయితే మనం ఆ రోడ్స్ని కూడా చూడొచ్చు. వరద నీరు ఏ విధంగా నిండిపోయిందో కూడా మనకు ఆ విజువల్స్లో కనిపిస్తుంది. ఎస్, అక్కడ మనం విజువల్లో క్లియర్గా చూడొచ్చు. ఇదే నేపథ్యంలో ఒక గోడ కూలి కూడా అక్కడ 2 మహిళలు కూడా మృతి చెందినట్లుగా మనకి తెలుస్తోంది. ఈ భారీ వర్షాల కారణంగా శనివారం ఉదయం 105 విమానాలు ఆలస్యమయ్యాయి. ఉదయం 7:30 గంటలకు ఫ్లైట్ ట్రాకింగ్ వెబ్సైట్ చూపించిన సమాచారం ప్రకారం ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్టుకు వెళ్లే 13 విమానాలు, అలాగే బయట ప్రాంతాలకు వెళ్లే 92 విమానాలు లేట్ అయ్యాయంటూ కూడా చెప్తోంది. 13న బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే ఛాన్స్ ఉంది. ఇది దేశవ్యాప్తంగా వాతావరణ కార్యకలాపాలను ప్రభావితం చేయనుంది. ఈ నేపథ్యంలో ఆగస్టు 2వ భాగంలో ఢిల్లీ ఎన్సీఆర్లో మళ్లీ మంచి వర్షాలు పడే అవకాశం ఉంది అంటూ కూడా అధికారులు చెప్తున్న వైనం అయితే కనిపిస్తుంది. తప్పకుండా తగు జాగ్రత్తలు పాటించాలి అని కూడా అధికారులు చెప్తున్నారు. అలాగే దాని పొరుగు ప్రాంతాల్లో ఉరుములతో కూడిన వర్షాలు కురుస్తాయని కూడా వాతావరణ శాఖ అంచనా వేస్తోంది. దీనికి తోడు ఆగస్టు 14 వరకు ఉష్ణోగ్రతలు కనిష్ట గరిష్ట 23 డిగ్రీల సెల్సియస్ అలాగే 34 డిగ్రీల సెల్సియస్ మధ్య ఉంటుందని కూడా ఐఎండీ అంచనా వేస్తోంది. ఇక నైరుతి ఉత్తరప్రదేశ్పై ఉపరితల ఆవర్తనం ఏర్పడే అవకాశం ఉందని, దీనివల్ల రాబోయే 3 రోజులు కూడా రుతుపవన ద్రోణి ఢిల్లీకి దగ్గరగా మారే అవకాశం ఉందని కూడా స్కైమేట్ వాతావరణ సేవలు అయితే చెప్తున్నాయి. దీనివల్ల విస్తారంగా వర్షాలు కురుస్తాయని కూడా ఐఎండీ ఇప్పటికే అంచనా వేస్తుంది. ఇదే నేపథ్యంలో పలు విమానాలను కూడా రద్దు చేస్తున్నట్లు విమానయాన సంస్థలు కూడా ప్రకటిస్తున్నాయి. దేశ రాజధాని ఢిల్లీనైతే భారీ వర్షాలు ముంచెత్తుతున్నాయి. పలు ప్రాంతాలు ఇప్పటికే నీట మునిగినట్లుగా కూడా మనకి అక్కడ విజువల్స్ చూస్తే మనకి క్లియర్గా అర్థమవుతోంది. భారీ వర్షంతో ఢిల్లీ ఎన్సీఆర్లోని ఆర్కేపురం, శాస్త్రి భవన్, మోతీబాగ్, కిద్వాయి నగర్, భారత్ మండపం, గేట్ నెంబర్ 7, మధుర రోడ్తో సహా అనేక ప్రాంతాలు జలమయమైనట్లుగా కూడా మనకి తెలుస్తోంది.